안녕하세요. 9988 산야초 동의보감 컨세상 약초TV입니다. 이 컨세상 약초TV만 조용하게 시청하시면 아마 시청자 여러분들 99세까지 아주 건강하게 사는데 큰 도움 될 겁니다. 일일약학, 오늘의 약초는 바닷가에 많이 자생하는 해국입니다. 이 해국은 국가가의 열애살이 초본이고요. 주로 바닷가의 바위틈이나 아니면 절개지, 절벽 이런 곳에 잘 자라죠. 물론 햇빛이 잘 들어가는 쪽이에요. 음지 쪽에는 잘 자라지 않습니다. 키는 다 자라면은 아마 30에서 50cm 그 정도 될 겁니다. 그런데 지금 보십시오. 줄기를 이렇게 한번 들어보면은 줄기 아래쪽에는 아주 딱딱한 거의 목질화 되어 있는 정도, 그 정도로 나무줄기 비슷합니다. 그리고 이 따뜻한 바닷가 쪽에서는 한겨울 돼도 잎이 완전히 다 떨어지지 않고 거의 반상락으로 위쪽에 좀 남아있죠. 자, 꽃 한번 보십시오. 지금 한 송이만 꽃이 피었는데 꽃은 주로 연한 자주색으로 대부분은 가을에 핍니다. 그런데 지금 보니까 여기에는 한 송이만 지금 먼저 피었네요. 아마 이 녀석은 엑스트라 되려고 먼저 핀 것 같죠? 자, 자세히 보실래요? 잎을 보면은 잎은 약간 두껍고 털이 좀 부실부실하죠. 이것뿐이 아닌 바닷가에 사는 이런 대부분의 식물들은 전부 다 털이 부실부실합니다. 자, 제가 해국이라고 소개해드렸는데 한방에서도 그냥 해국으로 부르고요. 또 갯국화로 부르기도 하죠. 이것뿐이 아닌 바닷가에 있는 식물들 대부분은 그냥 식물 앞에다가 개자를 붙입니다. 혹시 집에서 이 해국 키우고 싶은 사람은 종자를 받아가지고 뿌려도 뭐 나긴 나죠. 그러나 종자를 뿌리면은 2년 후에 이 꽃이 피고요. 아니면 줄기 잘라가지고 컵에다 꽂아놓고 그 꼬지를 하시면 뿌리가 금방 나오죠. 뿌리가 나오면 정식하시면은 바로 이듬해 꽃을 볼 수 있지만은 씨앗을 파종하면은 꼭 2년 후에 꽃이 핀다. 잘 알아두시고요. 자, 이 해국의 약성은 따뜻한 성질이고 맛은 약간 털고 썩으며 독은 없습니다. 그런데 사실 이 해국은 아주 예전부터 뭐 민간이나 신약 또는 한약재로 많이 써왔지 않습니까? 그러다 보니 이 해국을 안 모르는 사람은 거의 없고요. 주로 만성 간염, 뭐 비만, 그 외에도 소변을 잘 못 보는 이런 정세, 각종 방광염이나 비뇨기계통의 염증성 질환 이런 데 아주 잘 듣습니다. 그리고 감기나 독감 이런 데도 아주 좋고요. 특히 소변을 잘 못 보는 이런 정세에는 이 달에 드시면 소변을 좀 시원하게 볼 수 있고요. 그리고 요즘 같은 이 무시무시한 이러한 독감에도 아주免疫力높여서 잘 걸리지 않게 하고요. 그리고 감기에도 아주 좋습니다. 자, 이 해국을 약재로 쓰실 때는 지금처럼 이렇게 꽃이 피고 또 잎이 좀 무성한 이런 여름에 채취하는 거고요. 자, 그 다음에는 깨끗하게 한번 씻어가지고 잘게 잘라 햇빛이나 또는 건조기에 아주 바짝 말리십시오. 그 다음에 달에 드시거나 아니면 뭐 환을 만들어 드시거나 아니면 약수를 담아도 괜찮죠. 자, 제가 몸담았던 대구 한의대학교 임상연구센터에서 이 해국을 연구를 좀 했더니 만성 간염을 이렇게 치료하는 데는 아주 뚜렷한 효능이 있는 것으로 밝혀졌고요. 그러면서 좀 침침한 눈도 밝게 만들어줬고요. 이럴 때 이 해국을 말려가지고 가루 내가지고 환을 만들어 두었다가 꾸준하게 복용하시면 효과가 가장 좋은 것으로 나타났습니다. 물론 달에 드셔도 되고 뭐 약술 담아 드셔도 되는데 환을 만들어 가지고 한번 드실 때 한 20알 정도 이렇게 그냥 하루에 2번입니다. 오전, 오후 아니면 아침에 또 저녁에 이렇게 꾸준하게 한 3개월 복용했더니 효과가 전부 다 엄청 좋아졌다는 거 아닙니까? 만약에 이 해국을 달에 드실 때는 아주 바짝 말려두었다가 물 2리터 한 대입니다. 여기에 말려둔 약재 약 한 50g을 집어넣고요. 그리고 대추 있으면 대추 한 10개 정도 넣고 감초 한 5종 정도 같이 넣고요. 그리고 약불에 어느 달에서 그 물을 식후에 한 잔씩 드시거나 아니면 들고 다니며 따뜻하게 좀 자주 드시고요. 이렇게 꾸준하게 드시면 청혈작용, 피를 굉장히 이렇게 깔끔하게 만들어서 즉 혈액순환 잘 시켜주죠. 그러다 보니 손발이 좀 산 사람도 몸이 따뜻해지고요.
그리고 몸에 면역력을 높여서 감기를 잘 안 걸리게 하고 또는 독감 치료나 예방에도 아주 뚜렷한 효능이 있는 것이 이 해국이고요. 자, 오늘 제가 말씀드린 해국 잘 들으셨죠? 바다국화 또는 뭐 해국 아니면 갯국화 등등 뭐 다른 여러 이름도 있죠. 자, 혹시 구독 엄지시 안 누르신 분은 지금 눌러주시고요. 사실 저희들은 바로 여러분들 눌러주시는 그 손가락 식세운 거 있죠. 이걸 먹고 산다 해도 과언은 아닙니다. 저는 더 좋은 방송 만들어 내일 새벽 5시 반에 또 찾아오겠습니다. 건강하십시오.